އައްސަލާމު ޢަލައިކުމް. ކުދިކުދިންގެ ދުވަސް ފާހަގަކުރާ ޝަރަފުއްދީން ސްކޫލް ވެސް މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފައި. މި ސްކޫލުން، ސްކޫލްގެ މެނޭޖްމަންޓާއި، ސްކޫލްގެ ހުރިހާ މުވައްޒަފުންނާއި، ސްކޫލް ބެލެނިވެރިން ގުޅިގެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އެދިފައި އޮތް ގޮތަށް ވަރަށް ކުލަގަދަކޮށް މިއަހަރުގެ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރަން މިއޮތީ ނިންމަފައި. އެގޮތުން އަފިރިން މި ބާނީ ހަމަ ކުދިކުދިންގެ ހަވީރަށް. ހުރިހާ ސްކޫލްތަކެއް ވެސް މި ހަވީރު ބޭއްވިގެން އެކަލޭގެ ޝަރަފުއްދީން ސްކޫލުން މިކަން ވީހައިސް މި ފެޅޫކޮށް ވީހައިސް ކުދިންނަށް ކަންވޭ ކަހަލަ ގޮތަކަށް މި އިވެންޓާ ބޭއްވުމަށްޓަކައި ވަރަށް ގިނަ ތައްޔާރީތަކެއް ވެމުން މިއަންނަނީ. މި ވަރަށް ބައިވަރަށް ސްޓޯލްތައް ހަމަ ކޮންމެ ގްރޭޑަކުންވެސް މި ހެދިގެން އޭހެ ސްކޫލްގެ މި ބޮޑު ސަރަހައްދަށް ހަމަ އެއްކޮށް ބެހިގެން އެއްލެކަށް ވަރަށް ބައިވަރަށް ސްޓޯލްތައް ކުދިންނަށް މި ބައިވެރިވޭ ކަހަލަ ތަފާތު ގޭމްސްތައް ކުދިން ޝައުގުވެރިވޭ ކަހަލަ ކުދިން ބޭނުންވޭ ކަހަލަ ގޭމްސްތައް މީގެ ތެރޭ ހިމެނިގެން އޭހެ. ދެން ހަމަ އެއާ އެއްކޮށް މި ކުދިންނަށް ބެލެނިވެރިންގެ ފަރާތުން މި ލިބޭހެ ފްރީ ޕޮޕްކޯން، ފްރީ ޖޫސް މިކަހަލަ ލިބިގެން އޭ. އެހެން ގޭމްތަކުގެ ބައިވެރިވުމުން ކުދިންނަށް މިކަހަލަ ހަމަ ހަދިޔާތަކެއް ލިބުން. ގޭމް ބައިވެރިވެ ހަމަ ހުށަހެޅި ކުދިންނަސް ސްޓޯލްތަކުން ހަދިޔާތައް ލިބިގެން އޭ. ކުދިން ބޭނުންވޭ ކަހަލަ. އަދި ހަމަ އެއާއެއްކޮށް މި ޕީޓީއޭން ވަރަށް ބޮޑަށް ތައްޔާރުވަމުން މިއަންނަނީ ކެންޓީނުގެ ހިދުމަތް ފޯރުކޮށްދޭ. އެއީ މިފަހަރު ހަމައެކަނި އަފިރިން މިހިންނެ ސްކޫލް ކުދިންނަށް އެކަނިއެއް ނޫން، ސްކޫލްގެ ހަމަ ތިބި ބެލެނިވެރިންނަސް ވެދެވޭލެކަށް އެހެންމެ އެ ވަންނަ ބެލެނިވެރިންނާއި އަދި ހަމަ މުވައްޒަފުންނަށް ވަރަށް ކަމިވޭ ކަހަލަ ތަފާތު ހަމަ އައިޓަމްސްތަކަށް މި ޕީޓީއޭ ކެންޓީނުން ލިބިގެން އެ ވަރަށް އުފާވެރި ދުވަހެއް ގޮތަށް އިރާދަކުރެއްވިއްޔާ ކުޑަކުދިންގެ ވެސް މިއަހަރު ޝަރަފުއްދީން ފާހަގަވެގެން އޭ. އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ހަމަ އެކްސްޕެކްޓޭޝަން އުއްމީދު ކުރާ މިންވަރަށް އަދި ސްކޫލްތަކަށް ބަލާކަލި ހަމަ ސްކޫލްތަކުން ފާހަގަކުރާ އެންމެ ކުލަގަދަ އެއް ކުޑަކުދިންގެ ދުވަހަށް އިރާދަކުރެއްވިއްޔާ މި ކުޑަކުދިންގެ ދުވަސް ވެގެން އޭ. ބައިނަލްއަގުވާމީ ކުޑަކުދިންގެ ދުވަހުގެ ތަހުނިޔާ ހުށަހެޅި ކުޑަކުދިންނަށް އަރިސްކެރަން. މި ޝަރަފުއްދީން ސްކޫލްގެ ޕީޓީއޭގެ ފަރާތުން ހަމަ މި ކުދިކުދިންގެ ދުވަހަށް ވަރަށް ތައްޔާރީތައް ވެމުން ތެބޭތާ އާއިލީ ހަވީރަށް އޮންނަހެން މި އާއިލީ ހަވީރާއި އަފިރިންގެ ވަރަށް ގިނަ ހަރަކާތްތައް ކުރިއަށް ވޭކޯ ކުދިކުދިންނަށް ހަދިޔާ ދިނުމާއި މި ހަމަ އެގޮތަށް ކެންޓީނަކަށް ސިންނެހެން އުއްމީދަކީ މި ހަރަކާތުން މި ކުޅިވަރުތަކެއް ބައިވަރަށް ކުދިކުދިން ބައިވެރިވެގެން ވަރަށް ގިނަ މި މާހައުލަށް ހުށަހެޅި ކުދިން ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްގެން ކުރިއަށް ނިމިގެން އޭހެއްކަމަށް.